ไว้กับตั๋ว หลงเมามัวตางถ่อย บ่ใฝ่ห้อยตางดี ก๋านบาปมีคืนครอบ สยองตอบตวยมา จักได้เครื่องก๋าเอาไม้ บ่เว้นไว้คืนวัน ดังพระจอมท่านต๋นยศโยชน์ ได้ไพร่โพธิ์เตสนาว่า ทุกขันโต ทุกขฐานัง ดังนี้ แปลกล่าวจี้เป๋นไตว่า ก๋านผู้ใดน้อยใหญ่ คือตุ๊กข์ไว้ตะลนกับจุมหมู่คนผู้อื่น ตุ๊กข์ปันหมื่นอันหาย ย่อมปอกไว้หาตั๋ว จั้งปามัวต่ำก้อย ตุ๊กข์จ่องก้อยเกื้องก๋าเป๋นดังพระมณาหยาบจาริปองข้าผู้อื่น บ่กึ๊ดใจ๋ยื่นไปยาว มีใจ๋เป๊าหมิ่นสันเต้ากึ๊ดดัน อยากได้เงินคำไว้กับตั๋ว หลงเมามัวตางบาปอันกระหยาบนานา ก๋านบาปมาตอบสาย ย่อมตกฮ้ายเคืองเข ถูกพรานดงเลเข้าขาด เอาดาบปาดแตงฟัน ต๋ายดับขันธ์มวยมาง ตี้ต๋าตั้งวางฐานนั้นแลนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย อันนั่งยายอย่าถอย ฟังข้าวซอยนี้ยายธรรม จุ่งจักจ๋ำบทบาท อย่าคือขาดไขคน อันว่าใจ๋คนโลกใต้ ย่อมตั้งไว้ตี้เดียวกั๋น ลางเตื้อก็ผันกวัดแกว่งไปจุ๊แห่งโลก๋า ลางเตื้อมนัสสาจื้นจ้อย ลางเตื้อก็ต๋ามก้อยหมองผาน ลางเตื้อก็ใจ๋ขานโขดกล้า ไปตางหยาบจ๊านานา อันเป๋นตางปาไปสู่ในตี้อยู่อบาย ศรัทธาตังหลายเฮย หนุ่มเฒ่าจุ่งเว้นบาปเศร้าจุประก๋าน จุ่งมีใจ๋บานจื้นจ้อย มักใฝ่คอยตางดี ก๋ายะมีนั้นไส้ จุ่งฮักษาไว้ดีงาม ว่าจะต๋ามกำอู้ อย่าหื้อหลิ่งลู่หนีไก๋ มโนนัยผ่องแผ้ว กึ๊ดใจ๋แล้วพิจารณา ดีบ่ดีกาคือฮู้ อย่าหื้อไปสู่ตางอบาย ใจ๋นั้นเป๋นนายนำหน้า ก๋ายนั้นเป๋นกาคานดินหลีก คือมีศีลดีไว้มั่น บ่ไหวหวั่นอันใด จักเป๋นตางไปสู่รอด เวียงแก้วยอดนิรปาน บ่อย่าจัดแล่นนา เมื่อนั้นพญานาคราชาอันอยู่ในผังกาผาสาทในเมืองนาคราชบาดาล กั๋นว่าพราหมณ์ใจ๋ขานมวยม้างต๋นเจ้าจ๊างนาคา ก็มนัสสาจื้นจ้อย ตุ๊กข์จ่องคอยไขคน ก๋ายะต๋นนักอาจ ก็คอยกาดไขหนี เต้าปุรีนาคนำ คะนิงใจ๋พร่ำไปมา ว่าพราหมณ์ผู้นี้นาหนุ่มหน้า มีคุณต่อเขาแต่เล่าเหลือหลาย ควรจักหมายจ้วยก้ำ แคลนคุณพร่ำยาวไป เต้าขอใจ๋เกิดแล้ว ใจ๋ผ่องแผ้วยินดี ก็ออกจากปุรีตี้อยู่ พดออกสู่เมืองคน รอดผ่านภัยสนหนุ่มหนาวแล้ว บอกเล่าจากใค่ เขามีใจ๋จมจื้นปีติตื่นยินดี เพราะรอยตี้ล่วงแล้ว น้ำในเวียงแก้วอันขุ่นเป๋นหมกหมุ่นดินทราย บัดนี้ก๋ายสะอาดใสวาวาดดังแก้ว ผ่อดูแล้วเจยบานบ่อย่าจัดแลนา เมื่อนั้นพรานดงดานเขาขาด ก็โอกาสกำไป ว่ากำอันใดนั้นเล่า ตี้ต้านเจ้าใค่จา บัดนี้นา เมี้ยนไขว่เหตุพร่ำบาปไว้เมื่อมอน ก๋านพรานดงดอนกล่าวแล้ว เต๊าต๋นแก้วนาคา ก็ไขกิริยาโอกาส บอกพรานเขาขาดดงลี ว่าเขานี้ยินดีแต๊ไส้ อันได้จ้วยจีวิตเขาไว้ยาวไป ดูราพรานไปกุณใหญ่ จุ่งคู่ไขว่ต๋ามมี ว่าเฮานี้อยู่ปุรีเมืองต่ำ เป๋นนักน้ำบาดาล เฮามีใจ๋บานหลายแล ตี้ได้แผ่เมตต๋า คือเขาลาป๊นจากตางกาพรากความวาย เขามีใจ๋พายบ่เศร้า จักปาเจ้าไปสู่ในตี้อยู่ราจันทเน ก๋านเต๊าปุริยศอาจกล่าวเสียงขาดสุดกำ ก็ปาพรานดงดำบ่ายนา ลงดันกว่าวังทาน บ่ปอนานเนิ่นจ๊า ก็โพดออกกว่าเมืองต๋น ปาพรานไพศาลไปสู่ในตี้อยู่แก้วกุศลา ก๋านว่าพรานไพรไปรอดเวียงแก้วยอดบาดาล เนื้อตั๋วพรานหนุ่มเนา ตังเสื้อผ้าจุอันอัน ก็ก๋ายผันก๋ายเกิดเป๋นของติ๊บเลิศ บัดเดี่ยวพรานดงเขียวน้อยนาฏ ยินประหลาดเหลือใจ๋ ว่าเป๋นสันใดดังอี้ ตั๋วข้านี้ผ่องแผ้วงามเลิศแล้วเจียงคาน อันว่าเมืองบาดาลนี้ไส้ งามเสียงไขว่จุอันอัน ดูหอจันทร์ผาสาทใสวาวาดต่อต๋า ผ่อเจ้าป้าจาใหญ่น้อยนา จื้นจ้อยเจยบานสุขสำราญ ไขว่ห้องพาเพศต้องรานจันตานี เต๊าปุรีนาคราช ปาเจ้าน้อยนาฏพรานไพรแอ่วเวียงใจ๋ไขว่แล้ว ก็ขึ้นปราสาทแก้วเจียงคาน คือพรานดงดานยังอยู่ในแก้วกู่ หอคำของกิ๋นลำหลายสิ่ง รัสยิ่งเมาวอน มีหลายอันนำมาปั๋นยื่นตอนเจ้าน้อยอ่อนดงนา คือนาคากัญญาหนุ่มเนา งามบ่เศร้าหลายหลาก คือมาอุปถากจ้วยใจ๊ ปาหื้อได้เจยบานสุขสำราญ ค่ำเจ๊าบ่โศกเศร้าก๋านใดแลนา ก๋านถ้วน 7 วันครบไขว่ พรานป่าไม้ดงไพร ก็มีใจ๋ใค่ปอกไหวนา ออกคืนสู่ในตี้อยู่เมืองคน ย้อนว่าต๋นนั้นไส้เป๋นเจ้าโลกไตมนุษย์สา จักอยู่กับนาคานาคน้ำ บ่ควรเมินล้ำหลายวัน พรานดงตันบ่จ๊า ก็บอกเจ้าฟ้านาคราชา ว่าข้าแด่มหาราชเจ้า ข้านี้เล่ามาสู่ในแก้วกู่บาดาล นับเมินนานหลายหลาก ได้สุขมากนำนา ข้าขอลาคืนสู่ในตี้อยู่เมืองคน ขอเต้าต๋นยศอาจอยู่ปราสาท ขอใจ๋อย่าเป๋นสันใดสักสิ่ง จ๋ำเริญยิ่งเจยบานแถมประก๋านนึ่งเล่า ขอจ้วยผ่อเฝ้าเมืองมนุษย์สา ตังทาราแม่น้ำ คือพร้อมพร่ำบวรละมวล อย่าหื้อใผมากวนมาคุย หื้อฟ้าฝนมีบ่ขาด หื้อเจ้าประชาราษฎร์ยิ่งใจ๋ สุขสบายถ้วนหน้า บ่หื้อได้ต๋ามจ๊าเคืองขี ได้สวัสดีค่ำเจ๊า อยู่เตี้ยงเต้าดีคาจุคนคน แด่เต๊อะโสนาคราชา อันว่าต้าวจุมปูจินตานาคราช ฟังกำโอกาสพรานไพร่ ต้าวมีใจ๋โศกเศร้าเขตฮักพรานหนุ่มเนาปุตตา อันมีกุณนำหนาหลายแล จึงกล่าวแก้ไขปันว่า แม่นเจ้าจักผันคืนสู่ยังตี้อยู่มนุสสา เฮาขอปู๋จากุณเจ้าอันมีมากเต้านั้นนาม ก๋านต้าวขอคำกล่าวแล้วก็เอาแหวนแก้วติ๊บเตศ วรรณวิเศษกวนเมืองวิทูลเหลืองน้ำเผิง มีก้าเกิ่งเวียงใจ๋ แก้วก็ใสมุกมาศวรรณอาจต่อต๋า สร้อยคำขาหลายแล ยื่นตอนแผ่ยอปันเป๋นรางวัลมากเต้า หรือปู๋จากุณเจ้าพรานไพร่ ต้าวหอใจ๋นาคราชยังได้โอกาสขีญา หื้อพรานดงหนาหนุ่มเนา ว่าแม่นตั๋วเจ้าไม่มาถูกต้องปาดเครื่องเข หรืออยากได้ของดีนั้นไส้ เจ้าจุ่งได้มาสู่ในตี้อยู่สระนี้ ขอเอามือจี้ลงน้ำ กึ๊ดใจ๋พร่ำไปหายังต๋นเฮาลานี้เล่า แล้วอดใจ๋อยู่เฝ้ายาวไปบ่เมิน เต้าใดหลายหลากจักมีพญานาคอยู่ปันตู จักปาเจ้าไปจูบ่จา ตี้เจ้าฟ้าปุรีกัณฑ์นาคนาคี กล่าวแล้วก็ปาสหายแก้วพรานไพร่ จากเวียงใจ๋บ่ายหน้าดันทำกว่าลงน้ำ ได้อึดใจ๋พร่ำเป๋นไม้ ก็พรานไพร่พดออกมาสู่ภายนอกเมืองคน รอดไปสนป่ากว้าง ตี้จิ่มข้างวังทาน ต้าวบาดาลนาคราชจักได้โอกาส ใค่จะก็ยอมือขวาสุดศอก แล้วจี้บอกหนตางว่าตางดงขวางสองเส้น เส้นนึ่งหื้อหลีกเว้นเสียก๋าย หื้อเตียวไปซื่อหน้า อย่าแวะกว่าไปใด จักรอดเวียงใจ๋ต้านต้าว ผ่าแผ่นดาวอุตตรนคร ก๋านต้าวภูธรนาคราชได้โอกาส ไขปันบอกพรานดงตันเว้นแล้ว ก็รีบกาดแก้วคืนสู่ในตี้อยู่แห่งต๋นแลนา ส่วนพรานไพศาลหนุ่มเนา ก๋านจากต้าวเจ้านาคราชา ก็ดันดงหนาป่าไม้ ลางเตื้อไต่กิรี ลงนาตี้ห้อมห้วยเหว หลิ่งจ้วยดงไพร เต้าหมายใจ๋ปิ๊กปอกไหวนา ออกคืนสู่ในตี้อยู่เมืองคน ดันไพศาลบ่จอดต่อเต้ารอด 7 วัน พรานดงตาลนั้นไส้ มารอดไขว่เก๋ณฑ์เต้าต๋น ผ่าแผ่นดาวอาทิจวงศา แล้วใก้กาไปสู่ในตี้อยู่เฮือนต๋น ก็มีหั้นแลนา เนติตัง กิริยา สวรรณนาวิเศษจา ของเขตมนุษย์ลาปิ่นแก้ว ผูกถ้วนห้า ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน อันว่าธรรมนางมโนราปิ่นแก้วผูกถ้วนห้า ก็ได้ปริปุณณัง จบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญของพระธรรมเตสนา นางมโนราปิ่นแก้วผูกถ้วนห้า หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับฮับฟังกั๋น อันว่าธรรมนางมโนราปิ่นแก้วผูกถ้วนห้านี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเนาะ ก็ย้อนไปเมื่อผูกถ้วนสี่แหมสักหน้อยว่า มีพราหมณ์เนาะ มีคาถาอาคม ก็ฮับอาสาตี้จะได้ไปปราบพญานาคชมพูจิตตา ก็เลยฮับอาสาป้อพญาแล้วก็เดินต้าเดินตางไป ก็ไปร่ายมนต์เป่าคาถาใส่น้ำ ก็ทำหื้อพญานาคชมพูจิตตานั้นบ่ม่วนบ่งัน ก็เลยได้ขึ้นมา ก็มาปะใส่พรานเนาะ มาปะใส่นายพราน นายพรานก็ก่ำลังเซาะว่าหากิ๋น ก็เดินตางไปตี้หนองน้ำนั้นเหมือนกั๋น ก็ไปปะใส่กั๋น ศรัทธาญาติโยม ก็อู้จ๋าปราศรัยว่า ต้านอยู่ในบ้านในเมืองของพญาอาทิจวงศานี่เป๋นจาใดพ่อง บ้านเมืองอยู่ดีกิ๋นดีก่อ ก็ถามสารทุกข์สุขดิบ นายพรานนั้นก็มีใจ๋ตรงใจ๋ซื่อ ศรัทธาญาติโยม ก็เลยบอกว่า โอ้ ป้อหนุ่มเหย อันว่าบ้านเมืองนี้นี่อยู่ดีมีสุข ก็ย้อนว่ามีพญานาคราชาต๋นนึ่งจื้อว่าชมพูจิตตา อยู่ในหนองในน้ำเนี่ย ได้คอยปรนนิบัติ ได้คอยผ่อบ้านผ่อเมือง หื้อบ้านเมืองได้อยู่ดีมีสุข จุ่มเย็น ก็ด้วยบุญด้วยกุณ ก็ย้อนมาเนาะ เถิงธรรมผูกต้วนห้านี้ พญานาคชมพูจิตตาตี้ได้แถลงเปศเป๋นจายหนุ่มเน่านั้นก็ถามพราหมณ์ มาถามพรานว่า บ่าเดี่ยวเดี๋ยวนี้นี่ กั๋นว่าถ้ามีผู้มีใจ๋ดำก่ำเศร้ามาเบียดเบียน จะมาฆ่าเอาจีวิตพญานาคชมพูจิตตานี่ ต้านจะเยียะจาใด นายพรานนั้นก็บอกว่า โอ้ พญานาคชมพูจิตตานี่นะ เป๋นผู้มีบุญมีคุณกับบ้านกับเมือง เป๋นผู้มีบุญมีคุณกับข้า ข้าก็ถือว่าเป๋นผู้มีกุณ กั๋นว่ามีคนมาเบียดเบียน กั๋นว่ามีคนมาตี้จะทำร้ายเนาะ กระทำฮ้ายหื้อกับพญานาค โอ้ ข้านี่ก็จะขออาสาไปตัดหัวคนผู้นั้น หื้อมันได้ต๋ายไปเลย พญานาคชมพูจิตตาได้ยินได้ฟังก็ถามว่า แต๊กา เป๋นสัจจะกา ก็ว่าอู้เอางามบ่ดาย โอ้ อันจายหนุ่มเหย ข้านี่บ่ได้อู้เอาหน้าอย่างเดียว ข้านี่อู้เป๋นกำแน่กำสัตย์เลย กำใดตี้ข้าอู้ไปนี่ ถ้าบ่เป๋นแต๊ข้าตึงบ่อู้หรอก หากว่ากำใดเป๋นกำตี้มันผิดศีลผิดธรรม เป๋นตางตี้ปาต๋นตั๋วเนาะ เข้าไปสู่ตางอบายนี่ โอ้ ข้าบ่อู้ ข้าบ่อู้ แต่ว่าบ่าเดี่ยวเดี๋ยวนี้นี่ ข้าอู้นี่ก็เพราะว่าข้าพร้อมตี้จะทำหื้อป้อพญานาค เพราะว่าได้ตอบแตนบุญตอบแตนกุณตี้เปิ้นได้จ้วยหื้อบ้านเมืองอยู่ร่มเย็นเป๋นสุข บ้านเมืองก็อยู่ด้วยมีความตี้เปิ้นฮ้องว่าจาใด จุ่มจื้นเนาะ มีความอุดมสมบูรณ์ หากว่าบ่มีเปิ้นข้าก็เป๋นนายพรานก็จะมา โอ้ เซาะหาผลหมากรากไม้ เซาะหาสัตว์สิ่งหิ่งห้อยนี่ก็บ่ได้กิ๋นแล้ว พญานาคชมพูจิตตาได้ฟังดังอั้นแล้วก็ โอ้ มีใจ๋จุ่มจื้นยินดี ศรัทธาญาติโยม ก็เลยบอกว่า โอ้ ต้านนั้นมีสัจจะวาจ๋า ข้านี่จื้อว่าพญานาคชมพูจิตตา ข้าเนี่ยเป๋นพญานาคตี้อยู่ในหนองน้ำนี่ โอ้ อั้นกา โอ้ นายพรานก็ขนคิงลุกหยับ แม่นหยับเนาะ ศรัทธาเนาะ ก็เลยว่า อั้นป้อพญานาค อั้นมีเรื่องราวอะหยังกา พญานาคก็เล่าหื้อฟังว่า บ่าเดี่ยวเดี๋ยวนี้นี่มีพราหมณ์คนนึ่ง เป๋นคนตี้มีคาถาอาคมเนาะ เป๋นคนตี้มีเวทมนต์ บ่าเดี่ยวเดี๋ยวนี้นี่ มันมาเป่ามนต์หื้อข้านี่ โอ้ มันบ่ม่วนเนื้อม่วนตั๋วนา นี่จะมาฆ่าข้านี่ ก็บ่ฮู้ว่าจะมาฆ่าเยียะใด กันว่าเจ้านี่มีสัจจะวาจ๋า ต๋ามตี้เจ้าได้อู้ไว้ ก็ขอเน่อ เนาะ ขอหื้อเจ้านี่ได้พบผ่อตี้ข้างหนองน้ำนี้ จะมีพราหมณ์อยู่คนนึ่ง มีพราหมณ์นี่ กันว่าพราหมณ์นี่สวดมนต์คาถา มันจะมีไฟลุกขึ้นมา หื้อต้านนี่ยกธนูของต้านนี่ยิง ยิงซื่อใดก็ได้ บ่ต้องเอามันต๋ายอะ หื้อมันเจ็บมันปวด แล้วก็บังคับหื้อได้จ้วยถ่ายจ้วยถอน ยังเวทมนต์ดนตร์คาถาตี้ได้เป่าไปในหนองน้ำเนี่ย หื้อถอนคืนมา หื้อเจ้าเยียะได้ก่อ โอ้ ฮู้ได้ก่าป้อพญานาคเหย เต้าอี้นี่ บ่เต้ากับบุญกับคุณตี้ต้านได้ทำหื้อบ้านเมืองอุดมสมบูรณ์น่ะ พราหมณ์ก็ฮับเอากำมา ศรัทธาญาติโยมไปพบผ่อตี้ข้างหนองน้ำ สักบึดใจ๋นึ่ง ก็มีพราหมณ์มาแต๊ ศรัทธาญาติโยม เฮ้อ จะไปงงนะ นายพรานเนาะ เอาว่านายพรานนี่ก่อนเนาะ นายพรานกับพราหมณ์นี่ พอๆ เหมือนกั๋นนะนี่นะ ศรัทธาญาติโยม พราหมณ์นั่นก็เดินตางมา ศรัทธา เดินตางมาแล้วก็เอาดอก เอาข้าวตอกดอกไม้มาใส่ไว้เหนือขันเนาะ กล่าวกำปู๋จากุณครูบาอาจ๋ารย์ ฮ้องเอาสิบประกูลมูลยันมาแล้ว หลังจากฮ้องมาแล้วก็เป่าคาถา ศรัทธาญาติโยมต้านตังหลาย น้ำตี้อยู่ในหนองนั้นนี่ ก่อนตี้จะเป่านี่เป๋นน้ำนี่สงบนิ่งอยู่บ่ดาย พอพราหมณ์ได้เป่าคาถาลงไป น้ำในหั้นก็ปั่นเนาะ ปั่นเป๋นเกลียว ปั่นเป๋นเกลียว ปุ้งขึ้นตั้งแต่ปื๊นน้ำนี่ไปเถิงบนฟ้าอากาศ ปะเต้า นายพรานได้หันก็สติแตกสติฟุ้งอะ ศรัทธาญาติโยม เอา ประหลาดแต๊ ประหลาดว่า ข้าเกิดมาจ๋นปอเถิงเป๋นคนอยู่เถิงจาอี้นี่ บ่เกยหันความอัศจรรย์อี้กำเตื้อลอ โอ้ อย่ามาอัศจรรย์แต๊ อัศจรรย์ว่า กั๋นว่าได้สติฟื้นคืนมาแหละ ศรัทธาญาติโยม กึ๊ดว่า โอ้ เป๋นว่ามันผู้นี้ลอตี้จะมาฆ่าพญานาคจุมปูจิตต๋า บ่ได้ก๋านแล้ว บ่ได้ก๋านแล้ว ต้องเยียะอะหยังสักอย่างแล้ว ก็เลยยกเอาธนูอะ ศรัทธาญาติโยม ยิงเล็งไปตี้พราหมณ์เนาะ ตี้พราหมณ์คนนั้น ธนูนั้นก็ไปโดนใส่ขาเนาะ ไปโดนขาของพราหมณ์ พราหมณ์เนี่ยก็เจ็บปวดฮ้องลั่นป่า ศรัทธาญาติโยม เออ มีคาถาบ่ได้แต่บ่าข้ามเนี่ยนะเนาะ โอ้ บ่ไปสับยันข้ามนี่ โอ้ พราหมณ์คนนั้นก็เจ็บปวด นายพรานคนนั้นก็แล่นออกมาก็มากำคอ กำคอพราหมณ์แล้วก็เงื้อเอาดาบแล้วบอกว่า โอ้ มึงนี่หยังมาใจ๋ถ่อยไร้อาธรรมอี้แต๊ว่า มาสร้างบาปสร้างกรรมกับตั๋ว จะเยียะจาใดกับสูดี พญานาคเปิ้นก็อยู่ของเปิ้นดีๆ นี่ สูนี่หยังมาอั้น จิตใจ๋ดำก่ำเศร้าแต๊ว่า สูจะฆ่าพญานาคเยียะใด กั๋นว่ามึงนี่จะใค่ต๋ายก่อ ก็ว่าบ่ใค่ต๋าย กั๋นว่าใค่ต๋ายนี่ ข้าก็จะเอาดาบเนี่ยฟันคอสูกำเดียวเต๊อะ กั๋นว่ามึงบ่ใค่ต๋าย หื้อมึงนี่ได้ถอดได้ถอน กาท่องกาถาตี้มึงเป่าลงไปในน้ำเนี่ยเนาะ หื้อออกมาเหีย นี่เนาะ ถอดถอนออกมา พราหมณ์นั้นก็ โอ้ กั๋วต๋ายอะ ศรัทธาญาติโยม ก็ยอมือไหว้ว่า ขอเต๊อะ ขอเต๊อะ ขอจะไปฆ่าข้าเต๊อะ ข้ายอมแล้ว ข้ายอมแล้ว เนี่ยเนาะ เออ ข้ายอมแล้ว ข้ายอมแล้ว ขอเต๊อะ ขอเต๊อะ ขอจะไปอันฆ่าข้าเต๊อะ พราหมณ์นั้นก็ถอนคาถา ศรัทธาญาติโยม ถอนคาถาเวทมนต์สิบประกูลมูลยันต์ตังหลายนั้นออกไปเนาะ ออกไปหื้อเสี้ยงแล้ว หลังจากตี้ถอดถอนไปเรียบร้อยแล้วนี่ นายพรานคนนั้นก็กึ๊ดว่า โอ้ ป่อยละไว้นี่ บัดอั้นบ่เป๋นบุญเป๋นกุณ มันก็ตึงจะปิ๊กมาเยียะอย่างเก่านะ ก็เลยเงื้อดาบฟันคอพราหมณ์คนนั้นปุ๊ดอะ ศรัทธาญาติโยม แล้วก็ก๋ำเอาหัวของพราหมณ์คนนั้นนี่ขว้างขึ้นไปบนอากาศ หัวนั้นก็ตกลงมา ตกลงมาสู่ปื๊นดิน ปอโต้ หัวตกลงสู่ปื๊นดิน แผ่นดินก็มาไหวเนาะ ฟ้าก็ผ่าลงมานี่ โอ้ คนบ่ดีต๋ายอะ ศรัทธาญาติโยม หลังจากนั้นนี่ก็ พญานาคจมปูจิตตานั้น หลังจากตี้นายพรานได้หื้อพราหมณ์นั้นจ้วยถอดจ้วยถอนยังเวทมนต์คาถานั้นก็กึ๊ดว่า โอ้ นายพรานคนนี้นี่ เป๋นบุญเป๋นกุณกับเฮา เฮาจะเอาอะหยังหื้อไปก็บ่สมก้าสมศีล เฮาจะเอานายพรานคนนั้นนี่ ได้ไปอยู่กับเฮาตี้ในเมืองบาดาล แล้วก็ไปอู้กับนายพรานคนนั้นว่า เฮานี่ก็จะปาต้านเนี่ยเข้าไปสู่ใน อยู่ในปราสาท อยู่ในเมืองของข้า จะไปก่อ โอ้ ไปก่อไปก่า ถ้าจะม่วนจะงันนาย แล้วก็มาอู้กั๋น ศรัทธาญาติโยมว่า โอ้ นายพราหมณ์คนนั้นนี่ เปิ้นตึงว่าหื้อตุ๊กข์แก่ต้าน ตุ๊กข์นั้นเถิงตั๋วเนาะ หื้อความตุ๊กข์คนอื่น ตุ๊กข์คนนั้นก็ได้มาตกใส่ตั๋วเก่า จะไปฆ่าเปิ้น โอ้ ตั๋วเก่าก็ฆ่าไปเหีย ก็เพราะอะหยัง เพราะจิตใจ๋นั้น จิตใจ๋ดำก่ำเศร้า กั๋นว่าถ้ามันบ่ไปฆ่า ตั๋วเก่าก็บ่ต๋ายเนาะ เพราะฉะนั้นนี่ก็ให้ทุกข์แก่ต้าน ทุกข์นั้นเถิงตั๋ว นี่ศรัทธาญาติโยม เป๋นกำสุภาษิตตี้เปิ้นได้กล่าวไว้ ได้บอกไว้ หลังจากนั้นนี่พญานาคจมปูจิตตาก็ปานายพรานคนนั้นนี่เข้าไปสู่บ้านสู่เมือง ลงดำน้ำลง ลงดำน้ำไป ดำน้ำไป เปื้อตี้จะเข้าไปสู่ยังเมืองบาดาล หลังจากตี้เข้าไปในเมืองบาดาลแล้วนี่ศรัทธาญาติโยม จะเป๋นเสื้อเป๋นผ้าเนาะ ของนายพรานก็กลับก๋ายติ๊บเตด โอ้ เป๋นแก้วเป๋นแสงใสวับวับเว็บเว็บเนาะ โอ้ ก็มากึ๊ดว่า เป๋นบุญแต๊เน่อ ตี้เฮานี่ได้หันยังเนาะ ตี้ได้หันยังสิ่งตี้มันเป๋นอัศจรรย์ เกิดใหญ่มานี่ก็ก่ำลังได้ใส่เครื่องประดับนี่ ก็ฮู้ว่าเครื่องประดับอันเป๋นติ๊บก็ใสวับวับเว็บเว็บอะศรัทธา อยู่ไปอยู่ไปนี่ นายพรานนี่ก็กึ๊ดว่า โอ้ เฮานี่เป๋นคน จะมาอยู่ในเมืองบาดาลนี่ โอ้ บ่ใจ้ก้า มันบ่ใจ้เนาะ มันง่อมอะ มันบ่สามารถจะเดินต้าเดินตางไปตี้ไหนตางใดได้ ก็เลยบอกหื้อพญานาคว่า โอ้ ป้อพญาจมปูจิตตาเหย บ่าเดี่ยวเดี๋ยวนี้นี่ข้านี่นะ มากึ๊ดใจ๋ว่าข้านี่เป๋นคนจะมาอยู่ตวยพวกต้านนี่ มันบ่ม่วนบ่งันเอาเฮ้ย ขอปิ๊กไปบ้านไปเมืองอย่างเก่าเต๊อะ ขอเต๊อะ ขอเอาข้าไปส่งกำเต๊อะ ฮิโล ป้อพญานาคจมปูจิตตาก็บ่ขัดใจ๋ ศรัทธาญาติโยม แต่ด้วยบุญด้วยกุณนั้นก็ ก่อนตี้จะเอาไปส่งก็เอาแก้วแหวนเงินคำ เอาหื้อกับนายพรานนั้นไป แล้วก็บอกว่า อันนายพรานเหย เฮานี่ได้เป๋นหมู่เป๋นจุมกั๋นแล้วนี่ บ่ต้องกึ๊ดอะหยังนักเน่อ กั๋นว่าต้านเนี่ยตุ๊กอกตุ๊กใจ๋ หรือว่ามีเรื่องอะหยังตี้ข้าปอจะจ้วยได้ ขอต้านนี่ได้เอามือน่ะ เนาะ ได้เอามือจี๊ดินก็ดี เอามือจี๊ยังน้ำก็ดี กึ๊ดเติงเถิงข้า กล่าวในใจ๋ว่า ขอปะ ขอพญาจมปูจิตตาได้จ้วยกำเต๊อะ แล้วก็จะมีพญานาคตี้เฝ้าอยู่ประตู๋ เปิ้นจะนำต้านเนี่ยเข้าไปปะข้าตี้อยู่ในปราสาทราชมณเฑียร หื้อจ๋ำไว้เน่อ มีตุ๊กอกตุ๊กใจ๋อะหยังก็มาบอกหื้อข้านะ ถ้าข้าจ้วยได้ข้าก็จะจ้วยต๋ามก๋ำลังความสามารถ ตี้ต้านได้เสียสละได้มาจ้วยหื้อข้าป๊นจากความต๋าย อันนี้ก็เป๋นธรรมผูกถ้วนห้าเนาะ ศรัทธาญาติโยม ธรรมผูกถ้วนห้าก็ปริปูรณัง จบลงไป ตี้อาตมาภาพได้กล่าวไว้เนาะ ตี้ได้กล่าวไว้ ได้อู้ได้จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟัง คนเฮานั้นศรัทธาญาติโยมต้านตังหลาย ถ้าว่ามีความใจ๋บุญ หรือว่ามีบุญเก่าบ่ขี้จิขี้ถี่ บ่จิบ่ถี่ บ่ตระหนี่ถี่เหนียว แม้กระทั่งบ่จิบ่ถี่ ยังน้ำจิตน้ำใจ๋จ้วยเหลือต๋ามความสามารถไป นี่ศรัทธาญาติโยมเฮาก็จะได้สิ่งตี้เฮาได้กระตำไปปิ๊กคืนมา ถ้าเฮาขี้จิขี้ถี่นี่ก็ โอ้ เป๋นสิ่งตี้บ่ดีเนาะ เป๋นกิเลสในจิตในใจ๋ ความตระหนี่ถี่เหนียว ความขี้จิขี้ถี่นี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสสอนหลักปฏิบัติเปื้อความสงบก๋ายใจ๋ไว้ว่า พึงชนะความโกรธด้วยความบ่โกรธ พึงชนะความบ่ดีด้วยความดี พึงชนะความตระหนี่ด้วยก๋านหื้อ พึงชนะกำเลาะแหละด้วยก๋านอู้จ๋าความจริง ก๋านกล่าวโดยเฉพาะก็คือว่า ความตระหนี่ถี่เหนียว ความขี้จิขี้ถี่นี่ เป๋นสาเหตุสำคัญอย่างนึ่งตี้ทำหื้อคนเฮาบ่อาจมีความสุขได้ ทั้งตี้มีทรัพย์สิน มีสิ่งของสำหรับบริหารตั๋วเก่าก็นักหนาปาป้าน ทั้งนี้ก็เพราะว่าความตระหนี่เสียดายเหนียวแน่น บ่สามารถตี้ถ่ายเทออกไปหื้อเป๋นประโยชน์แก่คนอื่น ทำหื้อทรัพย์สินนั้นก๋องก่ออยู่กับตั๋วเก่าตลอดกาลเวลา จากนั้นบ่เมินนาน ตั๋วเฮาก็ต๋ายจากกองทรัพย์สินนั้น ก็ไปต๋ามหลักของชีวิต สระน้ำแม้ว่าจะใหญ่หมอกใด ก็ต้องมีก๋านถ่ายเทน้ำเข้าออกได้โดยสะดวก และต้องมีก๋านบริหารจัดก๋านน้ำหื้อมีความใสสะอาดอยู่เสมอ หากได้แต่ฮับน้ำไว้อย่างเดียว บ่ได้ถ่ายเทออก ก๋านบริหารก็บ่ดี บ่เมินน้ำนั้นก็เน่า สระนั้นก็จะก๋ายเป๋นบ่อน้ำเน่าน้ำเสียไปโดยปริยาย ความตระหนี่ถี่เหนียวก็เหมือนกับน้ำในสระ หากบ่กำจัดออกไปก็ก่อตุ๊กข์ก่อโต้ษหื้อโดยบ่จ๋ำเป๋น ความตระหนี่ถี่เหนียวเกิดจากก๋านตี้มีทรัพย์ มีสิน มีของตี้ฮัก เมื่อมีก็ทำหื้อเกิดก๋านหวงแหน บ่อยากหื้อหมดไปสิ้นไป เมื่อหวงแหนอยู่ก็ต้องดูแลฮักษาอย่างดี มีความเข้มงวดกวดขัน เมื่อต้องฮักษาก็ต้องเตรียมสิ่งอำนวยความสะดวกในก๋านฮักษา ต้องสร้างเครื่องป้องกั๋น มีอาวุธ บางครั้งต้องทำอกุศลกรรมโดยบ่ฮู้ตั๋ว โดยมีก๋านทะเลาะกั๋นพ่อง มีก๋านว่าก๋านแก่งแย่งชิงดี ก๋านวิวาท หรือก๋านด่าทอส่อเสียดโกหกมดเท็จ เปื้อฮักษาสิ่งอันเป๋นตี้ฮักตี้หวงแหน อันนี้ก็เป๋นผลตี้เกิดจากความตระหนี่ เพราะฉะนั้นต้านตังหลาย เปิ้นก็ได้แนะนำหื้อเฮาชนะความตระหนี่ โดยก๋านหื้อ โดยก๋านเสียสละ ซึ่งก็เปรียบเหมือนกับว่าก๋านถ่ายเทน้ำออกจากสระ เปื้อฮับน้ำใหม่ตี้สะอาด ต้านได้แสดงโต้ษและคุณของความตระหนี่ไว้นัก อย่างเช่นว่า ความตระหนี่เป๋นสนิมในใจ๋ ความตระหนี่เป๋นมลทินแห่งชีวิต ตี้ทำหื้อเศร้าหมอง ทำหื้อมีห่วงโซ่คอยก้องใจ๋อยู่เสมอ จีวิตของเฮาก็บ่ค่อยมีอิสระ มีแต่ความหวาดวิตก ความกังวลอยู่ตลอดเวลา เมื่อปราศจากความตระหนี่ โดยตัดความตระหนี่ออกไป จิตใจ๋ก็จะปลอดโปร่งโล่งใจ๋ ชีวิตก็จะมีอิสระ บ่มีโซ่ไว้คอยผูกคอยมัด ไปไหนบ่สะดวก แล้วก็จะมีผู้ยกย่องสรรเสริญ ได้รับความรุ่งเรืองอยู่ในสังคม แต่มีข้อสังเกตว่าคนมั่งคนมีแต่เป๋นคนตี้ตระหนี่ขี้จิขี้ถี่นั้น ส่วนนึ่งก็เพราะเขายังบ่ฮู้หรือยังบ่เกยหื้ออะหยังกับใผ จึงทำหื้อบ่ได้สัมผัสผลแห่งก๋านหื้อ หากคนผู้นั้นได้มีผู้แนะนำตี้ดี หรือมีโอกาสตี้ทำบุญทำตานพ่อง ก็จะเริ่มฮู้และเข้าใจ๋ว่าก๋านหื้อนั้นทำหื้อเกิดความสุขตี้ลึกซึ้งอย่างใด เมื่อจี้ถูกจุดจ๋นละลายมลทินคือความตระหนี่ของเขาออกได้เมื่อใดเมื่อนั้น เขาก็จะหว่านทรัพย์ในก๋านหื้อในก๋านสงเคราะห์เอื้อเฟื้อโดยบ่อิ่มเลย ทำหื้อทำได้เสมอ ทำหื้อนักกว่าคนอื่น คนใจ๋บุญส่วนใหญ่บ่ว่าจะในยุคของพระพุทธเจ้าก็ดี หรือว่าในยุคของในปัจจุบันก็ดี มักจะเป๋นคนตระหนี่มาก่อน ดังนั้นก็บ่ควรตี้จะดูหมิ่นดูแควนคนตี้ขี้จิขี้ถี่ ว่าบ่มีตางไปสวรรค์ หรือป่อยหื้อเขาขี้จิขี้ถี่ไปเรื่อยๆ โดยบ่จักจวนแนะนำอะหยังหื้อแก่เขา ก๋านจักจวนคนมั่งคนมีหื้อทำบุญหื้อตานนั้นเป๋นเรื่องตี้บ่ควรมองข้ามหรือป่อยเลยต๋ามเลย เป๋นเรื่องตี้พึงทำได้อย่างยิ่ง เมื่อเขาได้ปะผู้ตี้แนะนำตี้ดี หรือได้ปะปฏิคาหกตี้ประเสริฐ ก็ก๋ายเป๋นเศรษฐีใจ๋บุญขึ้นมาอย่างตี้เป๋นกั๋นมาแล้วในอดีต ก็มีตั๋วอย่างหื้อหันได้นักหนาปาป้าน ยกตั๋วอย่างเช่นว่าเศรษฐีคนนึ่งสมัยพุทธกาล เป๋นคนตี้มีความตระหนี่ขี้จิขี้ถี่สุดขั้วยังหัวใจ๋อย่างตี้เจื้อเหลือ ความตระหนี่เสียดายสิ่งของแม้ตี้จะหื้อแก่ลูกเต้าเหล่าหลานเหลนภริยาของตั๋วเก่า แม้แต่จะบริโภคด้วยตั๋วเก่าก็ยังตระหนี่เสียดายของ ยอมอดยอมทน ยอมอดยอมทนความอยากข้าวน้ำโภชนะอาหาร จ๋นไปบ่ไหวก็ยอมจ่ายสิ่งของเล็กๆ น้อยๆ เปื้อหื้อตั๋วเก่ารอดต๋าย แต่สุดท้ายได้กัลยาณมิตรตี้สำคัญ ทำหื้อเกิดปัญญา ได้เสียสละบริจาคทาน ทำหื้อตระกูล เป๋นบ่อน้ำดื่มตี้ตักบ่แห้ง เมื่อความขี้จิขี้ถี่ความตระหนี่สุดขั้วก็ต้องทำบุญสุดขั้วเหมือนกั๋น เรื่องนี้เป๋นเรื่องตี้เหลือเจื้อ เปิ้นได้บันทึกไว้ในคัมภีร์ว่า เรื่องนี้เกิดขึ้นตี้เมืองราชคฤห์ มีนิคมแห่งนึ่งจื้อว่าสักขะ อยู่บ่ไก๋เมืองราชคฤห์ นิคมนั้นมีเศรษฐีคนนึ่งจื้อโกสิยะ เศรษฐีนั้นมีทรัพย์สมบัติเถิง 80 โกฏิ แต่เป๋นคนตี้ขี้จิขี้ถี่อย่างตี้บ่มีใผเสมอเหมือนได้ บ่ยอมใจ๊ทรัพย์สินอันเป๋นมรดกเดิม บ่ยอมเจือจานอะหยังหื้อกับใผ แม้แต่ว่าน้ำมันหยดบนป๋ายไม้ตั๋วเก่าก็บ่ยอม บ่ยอมใจ๊ทรัพย์สินนั้น ลูกเมียก็บ่ยอมหื้อแตะหื้อต้อง เป๋นอยู่เหมือนคนอนาถา จะกิ๋นจะใจ๊ประจ๋ำวันก็ต้องหามาใหม่ อัตคัดขัดแคลนอย่างใด คนรอบข้างก็ต้องอดต้องทนต่อไป ทรัพย์สมบัติของเศรษฐีนั้นบ่ได้ถูกใจ๊หื้อเป๋นประโยชน์ เหมือนกับสระน้ำตี้ถูกรากษสยึดครองอยู่นั้น วันนึ่งเศรษฐีนั้นไปเข้าเฝ้าพระราชาต๋ามปกติ ต๋อนขาปิ๊กได้หันจายคนนึ่งกิ๋นขนมเบื้องอย่างลำ ก็อยากจะกิ๋นพ่อง ปิ๊กไปบ้านก็กึ๊ดว่าถ้าเฮาบอกว่าอยากกิ๋นขนมเบื้อง คนอื่นๆ ก็ต้องอยากกิ๋นกับเฮา เมื่อเป๋นดังอี้ก็สิ้นเปลือง บ่ว่าจะเป๋นข้าวสาร เป๋นเนยใส เป๋นน้ำอ้อยของเฮา กึ๊ดแล้วก็อดไว้ บ่ยอมบอกใผแม้แต่ภรรยาของตั๋วเก่า แต่อาก๋านแห่งความอยากนั้นรุนแรงขึ้นตึงวันตึงวัน จ๋นกระทั่งได้ผอมลงไป ก็เหลือแต่เส้นเอ็น เหลือแต่กระดูก เถิงอย่างอั้นก็บ่บอกใผ ซุกตั๋วนอนอยู่แต่บนเตียงในห้องนอน ฝ่ายภรรยาเฝ้าไต่ถามเถิงสาเหตุ เศรษฐีก็บ่ยอมบอกความจริง เพราะว่ากั๋วเสียทรัพย์สิน ในตี้สุดร่างก๋ายเกือบจะบ่ไหวแล้ว และก็ถูกภรรยารบเร้านักขึ้นนักขึ้น ก็ได้อู้อ้อมๆ แอ้มๆ ว่าอยากกิ๋นขนมเบื้อง ภรรยาตกใจ๋ฮ้องลั่นว่า โอ้ เยียะใดบ่บอกตั้งแต่แรกจะเยียะหื้อกิ๋น คนเป๋น จ๋นว่าเป๋นคน ว่าต้านเนี่ยเป๋นคนตุ๊กข์กะ เยียะใดเถิงบ่บอก เพียงแค่ขนมเบื้องบ่ดาย วันนี้จะตำหื้อกิ๋นตึงนิคมนี่เลย กำอู้นั้นเหมือนกับสายฟ้าฟาดก๋างใจ๋ เศรษฐีนั้นฮ้องลั่นห้ามไปว่า กึ๊ดเถิงคนอื่นเยียะใด ยังบ่กึ๊ดเถิงตั๋วเก่า ภรรยาก็ต่อรองว่าถ้าอย่างอั้นก็จะทำกิ๋นกั๋นเฉพาะคนในละแวกนี้ เศรษฐีก็ห้ามแถม ภรรยาก็ต่อรองแถมว่าจะทำกิ๋นกับคนในวงศ์ตระกูล ทำกิ๋นเฉพาะคนในบ้าน เฉพาะคนในบ้านป้อแม่ลูก เฉพาะสองคนผัวเมีย เศรษฐีก็ห้ามว่า แล้วสูจะกิ๋นไปเยียะใด ภรรยาก็ตอบว่า อั้นก็ทำหื้อต้านกิ๋นคนเดียว เศรษฐีก็ได้นิ่งไป เถิงขนาดนี้ ศรัทธาญาติโยม เศรษฐีก็มีข้อแม้แถมว่า ถ้าทอดขนมเบื้องในครัว ลูกเต้าก็จะมาผ่อ แล้วก็จะขอกิ๋นตวย ก็สั่งหื้อพวกคนใจ๊นั้น ขนเต๋า ขนกระทะ ขนขนมนมเนย น้ำเผิ้ง น้ำอ้อย อย่างละน้อยละน้อยขึ้นไปบนปราสาทเจ็ดจั๊น เมื่อขนขึ้นไปครบแล้วก็ไล่คนใจ๊ลงมา เศรษฐีปิดประตู๋แน่นหนาตั้งแต่จั๊นแรกจ๋นเถิงจั๊นเจ็ด แล้วก็สั่งหื้อภรรยาทอดขนมเบื้อง ตั๋วเก่าก็คอยตี้จะกิ๋น ขณะนั้นเป๋นเวลายามเจ๊า พระพุทธเจ้าประทับอยู่ตี้วัดเชตวัน เมืองสาวัตถี ห่างออกไป 45 โยชน์ ทรงหันอุปนิสัยของตางธรรมของเศรษฐี ก็ฮับสั่งหื้อพระมหาโมคคัลลานะไปปราบเศรษฐี แล้วก็หื้อตังสองคนนำขนมเบื้องมาถวายพระองค์พร้อมด้วยพระสงฆ์ 500 ซึ่งจะคอยฉันอยู่ตี้นี่ พระเถระก็คือพระโมคคัลลานะฮับเอาพระบัญชาแล้วก็เหาะไปด้วยก๋ำลังฤทธิ์ ก็มาปรากฏก๋ายอยู่ตรงป่องหน้าต่างจั๊นเจ็ดของเศรษฐี เศรษฐีหันพระเถระก็เถิงกับหัวใจ๋สั่น กึ๊ดว่ากั๋วมนุษย์คนนี้จะมา ว่ากั๋วมนุษย์จะเข้ามา แต่สมณะท่านนี้ยังอยู่ตรงป่องอยู่หน้าต่างจ๋นได้ ผ่อไปก็บ่หันตางตี้จะทำอะหยังได้ ก็ขบฟันกัดกรามอยู่หั้นน่ะ ศรัทธาญาติโยมฮ้องว่า โอ้ ความแค้น ด้วยความแค้นเหมือนเกลือตี้ถูกโยนลงไปในก๋องไฟ แตกดังเพี้ยะเพี้ยะเพี้ยะอยู่ แล้วก็ฮ้องว่า โอ้ ต้านเหย ต้านลอยอยู่ในอากาศได้จาใด จะเดินไปเดินมาทำหื้อหันฮอยตี๋นในอากาศได้อีกก่อ พระเถระเดินจงกรมปิ๊กไปปิ๊กมาบนอากาศหื้อผ่อ เศรษฐีก็บอกว่า จะนั่งก็ นั่งคูบัลลังก์ก็จะมายืนบนธรณีหน้าต่างก็จักบ่ได้เหมือนกั๋น พระเถระก็ทำต๋ามตี้เศรษฐีอู้กู้อย่าง จ๋นกระทั่งเศรษฐีบอกว่า เถิงจะบังหวนควันก็จะบ่ได้ พระเถระก็บังหวนควันขึ้น ทำหื้อห้องตังห้องคุ้งไปด้วยควันไฟจ๋นแสบต๋าเหมือนกับเอาเข็มแตงต๋า เมื่อเป๋นดังอี้เศรษฐีบ่กล้าทำหื้อพระเถระทำหื้อไฟลุกเพราะกั๋วไฟไหม้บ้าน แต่กึ๊ดว่าต้านสมณะนี้ ถ้าบ่ได้คงบ่ไป ก็ทำขนมเบื้องสักอันนึ่ง แล้วก็กึ๊ดหื้อภรรยาตักแป้งหน่อยนึ่งใส่ลงไปในกระทะ ปรากฏว่ากลายเป๋นขนมเบื้องแผ่นใหญ่ เศรษฐีหันเข้าก็ฮ้องลั่นว่าภรรยาใส่แป้งนักไป ก็เปียเอาทัพพีจากมือภรรยาแล้วก็ใจ๊มุมทัพพีตักแป้งใส่ลงไปบนกระทะ ปรากฏว่าก็ได้ขนมเบื้องอันใหญ่เหลือเก่า เมื่อทอดใหม่แล้วแป้งตี้น้อยกว่าเก่า แต่ว่าได้ขนมเบื้องได้ตี๋นใหญ่กว่าเก่า เศรษฐีอ่อนใจ๋ก็สั่งหื้อภรรยานำขนมเบื้องอันนึ่งใส่ในกระจาดแล้วส่งหื้อพระเถระ เมื่อนางได้เอาขนมเบื้องชิ้นนึ่งขึ้นมา ปรากฏว่าขนมเบื้องตังหมดตี้ทอดไว้ติดเป๋นแผ่นเดียวกั๋น พยายามตี้จะแกะออกก็บ่อาจจะหลุดเป๋นแผ่นๆ ได้ เศรษฐีก็ลองแกะผ่อก็บ่สำเร็จ ตังสองคนก็หยุบคนละข้าง ดึงกั๋นไปดึงกั๋นมาก็บ่ออก เหมือนกับเฮาเล่นอันจักเขย่อเนาะ โอ้ จ๋นเหื่อไหลไข้ย้อยก็บ่สำเร็จ พอเถิงขั้นนี้ความอยากก็หายไป เศรษฐีก็บอกหื้อภรรยายกถวายไปตึงกระจาด พระเถระนั้นทำหื้อเศรษฐีหมดพยศได้แล้วก็แสดงธรรมโปรด โดยแสดงเถิงคุณของพระรัตนตรัย ชี้แจงหื้อเห็นความกระจ่างว่าก๋านหื้อตานมีผลแต๊ ก๋านปู๋จามีผลแต๊ เหมือนอย่างได้หันพระจันทร์ในวันเพ็ญ เศรษฐีมีจิตใจ๋ศรัทธาเลื่อมใสก็นิมนต์หื้อพระเถระมานั่งบนตี้นั่งของตั๋วเก่าฉันขนมเบื้อง แต่พระเถระบอกว่า ต๋อนนี้พระพุทธองค์พร้อมด้วยพระสงฆ์500 รูป ก่ำลังรอจะฉันขนมตี้วัดเชตวัน ขอหื้อเศรษฐีกับภรรยานำขนมไปถวาย เศรษฐีก็ถามว่า เมืองสาวัตถีไก๋จากตี้นี่เถิง45 โยชน์ จะไปได้อย่างใด พระเถระก็ตอบว่า เมื่อต้านมีศรัทธาจะถวาย ก๋านไปขอหื้อเป๋นภาระของเฮา พระเถระก็ได้อู้ได้จ๋าดังอั้นแล้ว ก็โดยใจ๊ก๋ำลังฤทธิ์เนาะ เนรมิตคันไดจากหัวคันไดบ้านของเศรษฐี ก็ตรงไปเถิงประตู๋วัดพระเชตวัน จากนั้นก็พาสองสามีภรรยาเข้าไปถวาย เนี่ย ศรัทธาญาติโยมต้านตังหลาย เศรษฐีนั้นได้ถวายก็ได้ฟังธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โอ้ ก็ได้ดวงต๋าหันธรรม ศรัทธาญาติโยม อันเนี้ย ศรัทธาต้านตังหลาย ถือว่าความตระหนี่ถี่เหนียวตี้เฮาต้านตังหลาย มีอยู่ในจิตในใจ๋ มีกั๋นกู้คนนะศรัทธา แต่ว่าใผจะมีนัก ใผจะมีน้อยก็แหมเรื่องนึ่งเนาะ ศรัทธาญาติโยม เพราะฉะนั้นนี่ก็ถือว่าเฮาต้านตังหลายนี่เป๋นจาวพุทธ ก็จะไปตระหนี่ถี่เหนียว จะไปขี้จิขี้ถี่เนาะ ศรัทธาญาติโยม เฮาก็กระตำไปเนาะ กระตำบำเพ็งไป ต๋ามตี้เฮาฮิได้หาได้เนาะ ศรัทธาญาติโยม ต๋ามฮิได้หาได้ก็กระตำไป บริจาคไป กิ๋นตานไป ต๋ามฐานะของตั๋วเก่า อ้าว มาเหลียวผ่อเวลาก็เหลือเวลาอยู่10 กว่านาที จะเปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้อู้ได้จ๋า ได้โทรมาเนาะ แจ้งผลก๋านฮับฟัง ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว มีศรัทธาญาติโยมอยู่ตางใดก็โทรมาได้เนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ ตี้เบอร์โทรศัพท์ 0865878177 เจริญปอน โอ้ สองผู้ด้วยเนี่ย โทรสายจนกั๋นนะท่านพระครู น่ะ ก็สายจนกั๋น พอคิดเนอะ พอคิดยังควร ตัดพริกอยู่เนาะ ครับผม ลุกได้3 โมงนะครับ โอ้ ลุกมา3 โมงแล้ว ครับ ชัดเจนดีเนาะ ครับ ชัดเจนดี ฝนตกอ่ะ อันตะคืนนี่ตก ตกหมอกปอให้ปอดี มันยังฝนนี่ก็ตก ตกแย้งมาละเดี๋ยวเนี่ย เออ ตกมานะ นั่นกะ เมื่อเจ๊านี่ก็ยั้งไปแล้ว ครับ สาธุโมทนาเน้อ ครับผม อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน โอ้ ไหว้พระรับศีลด้วยพระครู ว่าเจ๊ามาแล้ว ฟังแต่เจ๊าแล้ว โอ้ เข้าใจ๋ได้ดี บรรยายได้ดี บรรยายได้ดี ดีมากๆ เข้าใจ๋ดี เข้าใจ๋ดีก็ฟังกั๋นไปเรื่อยๆ นะ ครับผม ติดต๋ามตลอด หื้อก๋ำลังใจ๋ท่านพระครูด้วยเน้อ สาธุโมทนา ครับผม กราบไหว้สาครับ 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้า เจ้า จากแจ่งหัวลินก่ะ เจ้า จากแจ่งหัวลิน ฟังชัดเจนดีเจ้า ชัดเจนดี ฟังแต่เจ๊าละก้า ฝนตกเดี๋ยวเนี่ย โอ้ เมืองฝางฝนตกตะ เจ้า ฝนตก ละปูนนี่บ่หันเตื้อนะ มาเจ๊านี่นะ เมืองฝางนี่ฝนตก ดีแล้ว ดีแล้ว จุ่มเย็น จุ่มเย็น เจ้า ราบไหว้สาเจ้า สาธุโมทนา เจ้า แล้วคนอื่นจะได้โทร 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ บ่ได้ยินหลายปุ๊ดแล้วนะ ปุ๊ดแล้วก็ออก เออ แต่ว่า 98 เนี่ยมันเปิ้นปิดเนาะ เปิ้นซ่อม เออ เปิ้นซ่อม เดี๋ยวนี้ชัดเจน ชัดเจนดีเนาะ เดี๋ยวนี้ชัดเจนดีแล้วเจ้า ต้านพระครูเจ้า วันพฤหัสเมื่อ 3 โมงก็ออกอยู่ก่อเจ้า ออกอยู่ แต่ว่าอัน มันบ่ชัดเจน เพราะว่า 98 เปิ้นปิดเนาะ ก็เลยบ่ได้ฮับฟัง เจ้า วันนั้นฟังตี้อัน 89 นั่นน่ะก่อเจ้า อ๋อ ดีแล้ว ดีแล้ว หมุนไปเซาะหาคลื่น เออ เจ้า กราบไหว้สา สาธุโมทนา เจ้า แต่ต๋อนนี้ก็ดีแล้ว ศรัทธาญาติโยม ต๋อนนี้ก็ดีแล้ว ก็ชัดเจนดีแล้วเนาะ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า พระครู จากตางใด แม่แก้ว บ้านแม่ฮาว ลำปางนี่เจ้า แม่แก้ว จากห้างฉัตรเนาะ เจ้า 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 ชัดเจนดีเจ้า ชัดเจนดี ฟังแต่เจ๊าละก้า ได้ฟังธรรมตวยเจ้า โอ้ ดีแล้ว ดีแล้ว ไหว้สาเน่อเจ้า บุญฮักษา ก๋ำลังใจ๋เจ้า สาธุ 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่โทรมาจากห้วยกานนี่เจ้า ห้วยกาน แม่สายทอง ได้ไหว้พระตวยอยู่นะเจ้า กราบไหว้พระเจ้า ตื่นมาตี 3 ปาย โอ้ จับปอดี เจ้า ให้ก๋ำลังใจ๋ต้านพระครูเน่อ สาธุโมทนา เจ้า สาธุเจ้า อ้าว มีก็เข้ามาแถม ศรัทธาญาติโยมเข้ามาเรื่อยๆ มีเวลาเหลืออยู่ 10 นาที เอา เปิดสายไป อ้าว ศรัทธาจะโทรมาก็โทรมาได้เลยช่วงนี้ เจริญปอน นมัสการเจ้า จากตางใด ป่าตึงหลวงปู่หล้าเจ้า โอ้ ป่าตึง เจ้า ชัดเจนดี เจ้า ขอหื้ออันต้านพระครูเนี่ย อยู่อย่างอี้เมินๆ เน่อเจ้า มีศรัทธาฟัง อาตมาก็อยู่ไป เฮ้อ เจ้า กราบนมัสการเจ้า สาธุโมทนา ถ้ามีศรัทธาฟัง อาตมาก็เตสน์ไปเนาะ จ๋นกว่าวันใดเตสน์บ่ผดปู้นเนาะ ก็มีศรัทธาฟัง อาตมาก็เตสน์หื้อศรัทธาต้านตังหลายฟังไป อยู่เป๋นกู้เป๋นกีมกั๋นไปเนาะ จ้วยกั๋นสืบศาสนาพระเจ้าไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู ตางใด หนองบัวสมุทรปราการเจ้า หนองบัว หนองบัว เจ้า ฝนตกนะบ่าเดี่ยวเนี่ย ต้านพระครู โอ้ ปู๊นฝนตกนะ เพ่บ่หันนะเจ้านี่นะ เจ้า ตกตึงวันน่ะ ชัยปราการน่ะ โอ้ ดีละกะ จุ่มเย็น จุ่มเย็น ปู๊นบ่ตกกะต้านพระครู ตกกะ ตกตึงวันเหมือนกั๋นนะ ตกบ่ปอหลาย แต่ 2-3 วันก่อนนั้นหลายกะ จ้ะ แต่ตะวานี่บ่หลายเต้าใด เจ้า เออ ชัดเจนดีนะเจ้า สาธุโมทนา ติดต๋ามตลอดเน่อ บุญฮักษา ก๋ำลังใจ๋เจ้านะเจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า จากตางใด จาก บ้านบวกของห้า ตำบลนครเจดีย์ อำเภอป่าซางเจ้า แม่ไข่แก้ว วงศ์คำเจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า ได้ไหว้พระเลยเจ้า โอ้ ดีแล้ว แล้วก็ได้โทรหาท่านพระครู ก็ฟังไปได้ บ่ได้โทรเจ้า บ่ได้โทรมาหื้อกำลังใจ๋ท่านพระครูเน่อ ฟังกั๋นไปเรื่อยๆ เน่อแม่เน่อ เจ้า ขออวยพรหื้อท่านพระครูอายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธา ป้อออกศรัทธา ไปเมินๆ นะเจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา ไหว้เจ้า 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตางใด แม่จ๋ายน้ำลัดเจ้า จากน้ำลัดจอมตองเนาะ เจ้า ตื่น แม่ตื่นตั้งตี 3 ครึ่งแล้วเจ้า โอ้ ตื่นมาตี 3 ครึ่งแล้ว เจ้า สาธุโมทนาเน่อ เจ้า บุญฮักษา เจ้า สาธุ ไหว้สาเจ้า อ้าว มีก็เข้ามาแถม ศรัทธาญาติโยม ยังมีเวลาเหลืออยู่ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๋ยอิน อยู่แม่สาบเสมิง ฟังชัดเจนเจ้า ฝนตกก่อเสมิง เออ บ่ตก วันเดียวนี้บ่ตก ตกแต่ว่าน้อยเดียว อ๋อ ถ้าจะเหมือนกั๋นนะนี่ เจ้า แต่ว่าไปวัดมันบ่ตก ชัดเจนดีเนาะ เจ้า ฟังตี้น้ำบ่อหลวงอะ อ๋อ ฟังน้ำบ่อหลวง โฮงงัว ชัดเจนดี เจ้า ของโฮงงัว เจ้า สาธุ ม่วนเนาะ ท่านครูเนาะ โอ้ นะกะ อยู่กับธรรม เจ้านี่ เออ อยู่กับเสียงธรรมนะ กู้คืนกู้เจ๊า แต่ว่าไปวัดสองเตื้อก็ นะกะ แต่ว่าก็วันค่ำเนาะ ก็ฟังธรรมกับวันค่ำเลย แต่ว่า เจ้า ฟังธรรมสองผูกอะ ไหว้สาเน่อ สาธุโมทนา บุญฮักษา อ้าว มีก็เข้ามาแถม แต่ว่านี่ 12 เพ็งก็วันค่ำกั๋นเนาะ เออ 12 เพ็ง แต่ละวัดแต่ละวาเปิ้นก็ตานธรรมกั๋น ศรัทธาหลายก็ธรรมหลาย บางตี้ก็ โอ้ เป๋น 300-400 ผูกปู้นนะ ศรัทธาญาติโยม แต่วัดอาตมาภาพนี่จะตานสีหน้าปู้นก่อนเนาะ ตังละปูนนี่ ตำหมู่ละแวกใก้เคียงนี่ส่วนมากก็จะตานเดือน 12 แฮม 8 ค่ำ เพราะว่าต๋ามปกตินั้นนี่ เดือน 12 เพ็งนี่จะไปฮ่วมกั๋นตี้วัดพระธาตุเจ้าหริภุญชัย วัดหลวงเมืองละปูน แต่ละวัดแต่ละวาก็ถือว่าเปิ้นก็ไปร่วมกั๋นตี้วัดหลวงเนาะ วัดหลวง วัดเก๊า วัดเก่า วัดแก่ วัดดั้งเดิม แล้วก็แต่ละวัดแต่ละวารอบนอกเปิ้นก็มาตานเปตภีกั๋น ในเดือน 12 แฮม 8 ค่ำ ก็ถือปฏิบัติกั๋นมาเมินนะ ศรัทธาญาติโยม แต่ปี๋นี้นี่ วัดหลวงก็บ่ได้จัดกิ๋นข้าวสลากเหมือนกับกู้เตื้อ เปิ้นก็ตานตุ๊เจ้าพระเณรภายใน ก็แต่ละวัดแต่ละวาก็บางพ่องเปิ้นก็ตานเดือน 12 เพ็ง แต่วัดอาตมาภาพจะตานศีลหน้าต๋ามตี้ได้ปฏิบัติมากู้ปี๋กู้ปี๋ เดือน 12 แฮม 8 ค่ำ ก็จะตานเปตภี ฟังธรรมเปตภีในเดือน 12 แฮม 8 ค่ำ อ้าว ฮับสาย เจริญปอน เออ เอา หลุดไปแล้ว เอา แหมกำ เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด บ้านดงฤๅษีเจ้า เจ้า ตังละปูนนู่นฝนบ่ตก แต่ว่าตังดงฤๅษีนี่นะ ฝนตกเหมือนฟ้าฮั่วเจ้า โอ้ ตกแต่ตกว่ะ ตั้งแต่ 8 โมงมาแล้ว ก่ำลังจะยั้งเนี่ยเจ้า โอ้ น้ำไหลไฟดับเนาะ เฮ้อ แม่นนะเจ้า อันโน้ ได้อยู่จังหวัดเดียวกั๋นแต๊ๆ ตังปู้นตกกั๋น มัน เจ้า คนละเผิก เจ้า ฟังอยู่เจ้า ไหว้สาเจ้า สาธุโมทนา ดงฤๅษีอยู่บ้านโฮ่ง ตังเพนี่อยู่เขตอำเภอเมือง ตังปุ้นตก ตังเพบ่ตก แปลว่าหยังอยู่บ้านโฮ่งกับอำเภอเมืองเนาะ บางเตื้อนี่เฮาไปน้อยเดียวบ่ได้นี่ เลยวัดไปบ่ตกก็มี เหนือวัดขึ้นไปตก ตังใต้วัดบ่ตก ใก้กั๋นนี่บ่ได้ ศรัทธาญาติโยมนะ เปิ้นตึงว่าฝนตกบ่ไขว้ฟ้า นี่มันมีแต๊นะ ศรัทธาญาติโยม อ้าว ฮับสาย เจริญปอน เจ้า เจ้า ท่านพระครู จากตังใด เจ้ามาแล้วเจ้า รถมันติด จากตังใดแม่ จากเชียงโฮมเจ้า แม่ต๋าเนาะ แจ้โฮม แจ้โฮม แม่ต๋าในเนาะ เจ้า เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า บุญฮักษา เจ้า กราบไหว้สาเจ้า อ้าว ฮับแถมสาย อ้าว เจริญปอน นมัสการครับพระครู จากตังใด จากอำเภอแม่ทา จังหวัดลำพูนครับ อำเภอแม่ทา บ้านหยัง อำเภอแม่ทา บ้านดอนใจครับ ติดโรงพยาบาลนะครับ โอ้ ทาดอนใจ ครับ ป้อปันนะครับเนี่ย ป้อปันเนาะ ป้อปัน อินมาศครับ ชัดเจนดีเนาะป้อเนาะ ชัดเจนดีครับ ขึ้น 104 ครับ อ๋อ ฟัง 104 ฟังต๋าเจ๊าละก้า ครับ กลับมา 2 โมงป๋ายแล้วครับ โอ้ ลูกเจ๊าแก่เนาะ ครับ ครับ บุญฮักษาเน่อป้อเน่อ ครับ ครับ นมัสการครับ สาธุ เอา ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวลาก็ไล่หลังมานี่แล้ว จะได้สรุปเนาะ สรุปสายตี้โทรมา สายแรกนั้นก็ป้อชิดบ้านยางปวน อำเภอหางดง นี่ก็ตัดพริกไปตวย ฟังธรรมไปตวย ชัดเจนดีเน่อ ต้านอาจ๋ารย์ก็สาธุโมทนาเน่อ สายตี้สองจากป้อน้อยบุญปัน มโนคร อำเภอฝาง ก็ชัดเจนดี สายตี้สามจากแจ่งหัวลินเมืองฝาง สายตี้สี่จากแม่สุขแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้ห้าจากแม่แก้ว อำเภอห้างฉัตร จังหวัดลำปาง สายตี้หกจากแม่สายทอง บ้านห้วยกาญ บ้านโฮ่ง สายตี้เจ็ดจากบ้านป่าตึง หลวงปู่หล้า อำเภอสันกำแปง สายตี้แปดจากหนองบัว ไชยปราการ สายตี้เก้าจากบวกก่อห้าเนาะ อำเภอป่าซาง สายตี้ 10 จากบ้านน้ำลัดจอมตอง สายตี้ 11 จากแม่อุ๊ยอิน อำเภอสะเมิง บ้านแม่สาบ สายตี้ 12 จากดงฤๅษี บ้านโฮ่ง สายตี้ 13 จากแม่ต๋า บ้านแม่ตาใน แจ้ห่ม สายตี้ 14 จากบ้านทาดอนใจ๋เนาะ ป้อปัน บ้านทาดอนใจ๋ อำเภอแม่ทา ก็สาธุอนุโมทนาขอบคุณทุกเสียงทุกสายตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากับรายก๋านมรดกธรรมปืนบ้านล้านนา เอาละเนาะ ศรัทธาญาติโยม วันนี้เวล่ำเวลาก็เถิงกาละเวลาปางสุดปางซอย อาตมาภาพพระครูสังฆรักษ์ ธนอัตตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ขอนำเอารายก๋าน ได้ลาจากศรัทธาญาติโยมต้านสาธุชนพุทธบริษัท ได้ลาจากครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ไว้เพียงเต้าอี้ก่อน ในวันพุธหน้าเวลาตี 3 30 นาทีเถิงตี 5 ก็ได้มาฟังน้ำฟังธรรมแบบปืนบ้านล้านนากั๋นแถมเน่อ ศรัทธาญาติโยมต้านตังหลาย วันนี้บุญใดกุศลใดตี้ศรัทธาญาติโยมได้กระตำบำเพ็งมาแล้ว ขอบุญนั้นกุศลนั้นจงมาปกปักฮักษายังเจ้ามูลศรัทธาตังหลาย หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้หายหนี หื้อได้มีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม จัตตาปี๋ จัตตาเดือน จัตตาวัน จัตตายาม ฮิหื้อปันมา แม่นจักหาหื้อปันได้ ดูตั้งกิ๋น ดูตั้งไหว้ แต่ตานเน่อ มีอายุ วรรณะ สุขะ พละ เหมือนกั๋นกู้ต้านกู้คน อายุ วัณโณ สุขัง พลัง รุ่งเช้าวันใหม่แจ่มใสเบิกบาน ออกรับการงาน พบพานแต่ความสุขสันต์ ผู้คนมากมาย ต่างหมายเป็นพี่น้องกัน เชื่อมสายสัมพันธ์ โยงใจไปทุกแห่งหน ยิ้มรับวันใหม่ นั่งยืนเดินลุก ส่างหายคลายทุกข์ ปลูกธรรมชี้นำเหตุผล เกิดมาชาตินี้ ชั่วดีมีในใจตน ยากดีมีจน เป็นผลของกรรมนำหนุน พบธรรมนำสุข ลุกตื่นขึ้นจากความฝัน ยิ้มรับรุ่งวัน สร้างสรรค์ไม่ให้เสื่อมสูญ เสียงธรรมรุ่งสาง เป็นทางสร้างเสริมเพิ่มพูน พบธรรมนำสุขเพราะบุญ เกื้อหนุนพระศาสนา พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น ช่วยกันจรรโลง ส่งเสริมแก่นพุทธศาสตร์ เสียงธรรมประกาศ ก้องไปไม่เคยอ่อนล้า เพื่อสันติสุข ปลดทุกข์แก่ปวงประชา เรียกลุก ปลุกตื่นเถิดนา ตื่นมาพบธรรมนำสุข พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น ลุกเจ๊า ตื่นตั๋ว เจ้าบัวกับ